자작나무 인제 왔습니다. 인제 자작나무 숲을 걷고 있습니다. 눈이 많이 쌓였어요. 나무가 하얀 게 자작나무야? 자작나무 이렇게 하얀색이에요. 눈도 하얀색, 나무도 하얀색. (2.68km) 예전에는 인제 가면 언제 오나 원통에서 못 살겠네 그랬던 시절이 있었다 그러던데, 지금은 서울에서 2시간 반, 3시간 그 정도면 온 것 같습니다. 너무 이쁩니다. 너무 예뻐요. 강원도에 오니까 눈이 엄청 많이 쌓여 있네요. 겨울이 정말 실감게 느껴지는. 나무에 눈꽃이 활짝 피었어. 이렇게. 아우, 힘들다. 아유, 손 시려.